มาพี่น้อง ก่อนกลับ มาเบิ่งทีมเฮ็ดกินอยู่นี่ก่อน ตัวกำลังล้างถ้วยล้างชาม กินข้าวนำก็บ่แล้วเมื่อคืนนี้ ฝนไหล สวัสดีจ้า เฮาว่าสิเมือแหละได้อำมาลา เฮาว่าสิเมือปะเจ้าแหละ เฮาก็เลยบ่เมือซะ ย่าน เออ เป็นห่วงเจ้าผู้บ่าวชายสองคนนี่ ก็เลยอยู่เป็นหมู่ซะก่อน เออ บ่เมือจักเทื่อ กูจะถ่ายอยู่ พวกข้านี่สิมานั่งเผาอิหยังคิดว่า เออ โอ้ย ย่านเขาอันเบิ่งบ่งามนี่แหละ ย่านเขาข่มขืนผู้ชายสองคนนี่ เออ เป็นห่วง แม่เฒ่าบ่บอกว่าย่าน แม่เฒ่าบอกว่าย่านบ่ได้กิน มาล้างเคยกับมาเผาแม่เฒ่า เผาไว้ ต้องเผาแล้ว กินข้าวกับหยัง เบรกฟาสต์ โอ้ เบรกฟาสต์ ไปถามกินน้ำมันล่าเนี่ย โอ้ ตายก่อนแม่พี่น้อง ตาย ก็บ่แม่นเมียเจ้า เออ แล้วบ่ ยังก็หากินโลด เออ โอเค โอเค ปลา สิว่ายังไง แต่ปลาเราก็ยังเป็นโรคกระเพาะแล้ว ถ้าถาเราเนี่ยเป็นโรคกระเพาะ ใครดอกมันก็เลิกบอกเขาอย่างเงี้ย มา อันนี้ผู้บ่าวอันแกงโดน อันทางนี้ผู้บ่าวสารวัตรเด้อพี่น้อง ผู้บ่าวจักมื้อเลยเฮ้ย เป็นผู้บ่าวจักมื้ออะ โสด อาทิตย์หนึงแล้วไดเนี่ย เป็นผู้บ่าว จักมื้อ เมียเจ้าอันปะ เมียหนีไปบวช เมียหนีไปบวชนะจักมื้อ ขนาดเที่ยวมาหาแม่เสี่ยวก็ยัง ซุ่มหนัก อยู่กันก็บ่ฮู้จัก อยากเฮ็ดหยังเขาบ่อยาก อาทิตย์ละเทื่อก็บ่เชิง เออ เจซีเราเว้าอยู่แล้วว่า เจ้าฮู้จังไดแม่เสี่ยว แล้วเล่าให้เจ้าฟัง แล้วเล่าให้ฟังแล้วว่า ไปนอนพังอยู่ดิ บอกเจ้าทางหลายเทื่อแล้ว แล้วไปสืบมาหมดแล้ว เจซีเราอะ บัดยามบ่สบายน่ะ มีแต่อยากเอา อยากเอาแล้วอะ บัดยามมันบ่ได้เป็นหยังนะ ถ่ายเป็นเดือนก็บ่นอนแล้วอะ เจ้าอย่าไปเชื่อเรา แม่เสี่ยวนั่น บัดยามข่อยบ่สบายน่ะ นำเอา นำเอาแล้วอะ จนสิเป็นลมตายแล้ว มา เขาสิบ่จับ เขาสิฆ่าทางอ้อมเพิ่น ยามบ่สบายแล้วควักนี่ๆ เพิ่นว่า เออ เออ นางสีว่า เออ นั่นแล้ว เขาสิฆ่าทางอ้อม เขาสิฆ่าเพิ่น ให้ซอกไปเลย เออ นำมันว่า มันซอกไปเลย อีเฒ่านี่ อีเฒ่านำมันเลิศ บอกเลย เรื่องหยังกัน จะว่าเรื่องหยังกัน เขาว่าสิกินข้าวเปียก เราสิว่า บ่ เราบ่เคยนี่ จุมเฮาเว้าหยอกกันได้อ้าย เออ อยู่ทางพี่เขาเว้าหยอกกันเป็นเรื่องปกติ เจ้ามาอยู่พี่ เจ้าสิซินฮู้เอง เออ เว้าลง ซุมนี่มีเว้าหยอกกันแบบนั้นนี่ เรื่องด่า ประจำ เรื่องด่าเจ้าก็สิซินฮู้ อ๋อ อย่างนั้น หาต้มหาแกง บัดนี้เจ้า มันสิติดปากเจ้าเอาไปเว้าบัดนี้ บ่แล้ว บ่เคยได้ข่อย มีหยังกะด่าในใจเฮา เออ คือว่าหยังกะด่าในใจเฮา เจ้า มื้อนี้เพิ่นเฮ็ดหยังเนาะ โอ้ย อิหยังอันนี้ ขั่วเป็ด อันนี้บ่เฮ็ดสู่พ่อเสี่ยวกินนะ คันบ่มีหยังกินกะเด้ มะเขือยาวอำลานะ เห็นว่ากะสิไว้แก้ขัดหลายปานนี้บ่ หรือว่าไว้เลือกบ่ ฮะ เอา เกาเข้าห้องนั้นเราแก้ขัดเรา เอาไว้อันแก้ขัดซื่อๆ ผัดใส่ไข่ใส่หมูหยังเขาอะ ผัดใส่หมูสับ แล้วก็ผัดใส่ไข่เขาอะ ผัดใส่ไข่แล้วก็ผัดใส่หมูชิ้นก็แซ่บนิดเดียว โอ้ย ผัดใส่หม้อนั่นล่ะพี่น้องเอ้ย เอา ผู้นี้บอกผัดใส่หม้อ ผู้นั้นบอกผัดใส่ไข่ สิผัดใส่หยังบาดนี้ เออ ใหม่แท้ หม้อกระทะกะ ความนุ่มนี่ก็บ่ได้กิน สุดท้ายก็ได้ใช้หม้อเก่าคือเก่า หม้อใหม่ปะไว้อยู่เฮือนบ่ เบิ่งหม้อ เพิ่นอุปถัมภ์มาแล้วพี่น้อง แต่ว่ายังบ่ได้ไปซื้อ เอามาละ อิหยังเพ อิหยังเพ อิหยังหัก เอฟซีซื้อให้เบิด หาให้ได้เบิด ยกเว้นผัว หาให้บ่ได้ ก็ได้คันหาเองพัน เข้าไปงาบ ที่ก็อยากขี้แตกนำ พวกเจ้าของหาเอามาบ่ได้ก็มีแต่ผู้หล่อๆ เฮ้ย เอามาบ่ได้ก็หล่อว่าแม่นอิหยัง ลองเอาหน้าคือผีมึงดูว่าสิยังขี้หยาดอยู่บ่ เฮ็ดเส้นมึงดู เอาเมื่อคืนเนี่ยยังกลัวอยู่ กำลังกินข้าวแซ่บๆ พี่น้อง ฝนมาไหล พากันนั่งอยู่ในนี่แหละ ถังดอกไม้แม่ใหญ่อำมาลาก็จนหักจนแตก ไอ้ ลมมา เลือดแปลงเป็ดน่ะ ฝนลมมาบ่แฮง มันเฮ็ดให้อันหยังเกาะกระถางดอกไม้ล้มพ่อแล้วขี้ดินแตกซ่าใส่หน้า กำลังกินเป็ดแซ่บๆ น้ำขึ้นแล้วลมปุ๊บ เออ กำลังม่วน มันมาบาดเดียวแหม แบบบ่ได้ตั้งหลักเลยอะ บาดเดียวเลย ผัดสุสานกินผัด ผัดหมู ใส่มะเขือนี่ บ่ได้เอาไว้แกคัดบ่ เสียดายเด้ เสียหมาก ก็เอาหมากตัวชี้โค้งๆ แล้ว เสียหมากตัวใส่บ่ได้แล้วเฮ้ย เลือกเอาหมากขี้ไล่เอาผัดก็ได้ หมากตัวชี้งามๆ ก็เอาไว้ สาเหตุเพิ่นบ่ให้คนก็ประมาณนี้แหละพี่น้อง อย่ามาขอเพิ่นเด้อ เพิ่นเอาไว้แก้คัด จ้อยขอคือสิบ่ให้เพิ่นว่านะ มื้อใดเราได้แบบแฟนหรือได้หยังเราก็จังสิบ่เอาไว้จังซี่นะ แล้วปลูกยาวไว้ มีเลี้ยวซ้ายเลี้ยวขวาอีก จะมักแบบใด มักซื่อๆ หรือเลี้ยวซ้ายเลี้ยวขวา เลี้ยวซ้ายน้อยหนึ่งก็ได้บ่ มักมันงอขึ้น อ๋อ โอ้ย โอ้ย มาเนี่ยถาม บ่แม่น หมายถึงมักเอาไปผัด บ่ได้มักเอาไปหยัง จะมักแต่มันซื่อหรือมันแนวใด มันงามนะ มักใส่ได้แซ่บ เออ ประมาณนั้น เจ้าอย่าพังมั่วซั่วหลาย เออ บ่ มันจังอันนี้ก็ใส่ใจอยู่ เออ มักตัวใด ไผมักกินแบบใดนะ มันแก่ มันอ่อน มันโค้ง มันยาว มันมักแบบใด มักแบบนี้พี่น้อง มันน้อยโพดขอ เพราะว่าเป็นอัน มันยังบ่แก่ ก็พ่อนะ มักแบบนี้ อ๋อ มันสิบ่ได้เอียงข้างบ่ มันงอปานนี้นะ เดี๋ยว มันสิบ่ได้เอียงอันนั้นนี่บ่ บ่แม่นเอียงผัด มันงอไป มันงอเนาะ บ่แม่น มันงอสิบ่ได้เอียง เอียงแล้วก็ซอยบ่ เฮาว่า บ่แม่น เอียง ซอยดิ ซอย เออ มันชวนเลย โอ้ย เจ็บท้อง อันนี้ก็จะมาเฮ็ดคือ โอ้ เจ็บตับเด้ข่อย นั่นแหล้ว อันใดจะมาคิดมาปลูกมะเขือยาวไว้ บอยบ่ได้เห็นเลยนะพี่น้องว่าลาวปลูกมะเขือยาวนะ แต่ที่จริงนะบอยนะ เห็นตั้งแต่ลาวปลูกแล้ว มานั่งเป็นหมู่เพิ่น เออ เห็นลาวปลูกแต่บ่ได้ฮู้ว่าลาวปลูกมะเขือยาวกับมะเขือนี้ มื้อที่ลาวปลูกนะ เฮาก็มานั่งเฝ้าลาวอยู่ในนี้ นั่ง นั่นแล้วยังว่า หาก็มาเห็นมื้อวานมื้อซืนนี่แหละ แล้วก็พอดีมาเห็นมื้อวานนี่แหละ จะมาเห็นมันยาว บ่ได้สังเกต มันมาทางบ้านก็บ่มีไผปลูก นั่นแล้ว มันบ่มีไผปลูก ในตลาดก็ยังบ่มี บ่มี ขายเนาะ แม่น บ่มีไผปลูกบ้านเฮา ก็เลยมาเห็นหมอเจาะกำลังปลูก บ่ได้มาทั่วขนาดพ่อใหญ่บ้านมานี่ กันนะ มันบ่มีไผปลูก จะปลูกมันบ่เคยยาว มาปลูกไว้ ปลูกไว้ ถืองามอีกได้ขึ้นมา มันบ่แม่นบักเขือยาวซื่อเด้อพี่น้อง มันมีแบบอันพันธุ์อันนี้เด้ แต่เขาเอิ้นอิหยัง บอยก็บ่จัก เพราะว่าบ้านเฮามันบ่มีไผปลูกเด้ มันเป็นสีด่างๆ นี่เขาเอิ้นพันธุ์ยาวคือกันบ่ หรือว่ามันด่างซื่อๆ บ่ เห็นเอฟซีเพิ่นบอกว่าเอาไปผัดใส่ไข่กับผัดใส่หมูสับ แซ่บ ผัดใส่ไข่แซ่บสุด เพิ่นกำลังเฮ็ดกินครับ มาตื่นตัวเองยังกับบ่ทัน พากันนั่งเล่นกันเมื่อคืน แต่ก็เมือ นั่งเล่นแป๊บเดียว บ่เฮิงหรอกพี่น้อง 9 โมงปลายก็เมือ เพราะว่ามันเปียกฝน ฝนก็ตก อยากเมือก็เมือบ่ได้ เมื่อคืนฝนตกครับ สรุปมื้อใดเมียเจ้ามานะอ้าย เจซีซิก มื้อแลง อ๋อ ถ้าไปฮับบ่ บ่ เอารถไปไว้ให้ รถจักร เอาเจ้าขี่ไปทางใด ขี่ไปสองคนบ่ ประตูขี่ไปให้ อ๋อ ก็เดี๋ยวเจ้าขี่อันสองคันไปนำกัน ก็เลยบ่ได้ไปฮับเด้ เอารถไป อ๋อ สึกแล้วก็ออกมาเลยนะ สึก สึกเลยบ่ หรือว่ายังสิ เขาบ่ได้สึก เพราะว่าเขาไป สิออกมา สิออกมาหว่านข้าวแล้วก็เข้าไปใหม่ อ๋อ เหรอ เพิ่นบ่ได้บวชดอก ยังว่ากูมึงได้ เพราะเขารับแต่ศีลห้า บ่ได้รับศีลแปด อ๋อ บ่ได้บวช บ่ได้บวชว่าง่ายซะ มีแต่เขาไปปฏิบัติถือศีลซื่อๆ เนาะ ไปปฏิบัติซื่อๆ คือแม่เสี่ยวจังซี่ ลาวได้นั่งแล้วลาวก็สิไปทวนงาน อ๋อ คล้ายๆ คือบ่ได้บวชชีแบบถือศีลแปดเนาะ แบบว่าบวช อันนั้นเขาไปถือศีลซื่อๆ เนาะ จำศีล ถือศีล ถือธรรมซื่อๆ ประมาณนั้น อ๋อ แม่นๆ เพราะว่าคันถือศีลแปดมันก็สิยากขึ้นไปอีก ศีลแปดมันต้องได้บวช แม่น มันต้องได้บวชศีลแปด ต้องละทุกอย่างละ ละบ่ได้ดอก เฮาคนแบบเฮ็ดเวียกเฮ็ดงานเนาะ บัดลูกผัวก็มี เจ้านั้น เจ้านั้น เจ้าเคยเข้าบวชบ่ เคย แม่ข้อยตาย ข้อยก็บวช 7 วัน ลีแล้ว ข้อยบวชจักมื้อวะ ข้อยบวช 10 กว่ามื้อ บวช ก็บวชเฮิงเติบเด้ เมื่อย โอ้ ถือศีลแปดบ่ได้ง่ายๆ เด้ การบวช ต้องอดทุกอย่าง นอนกลางคืนนี่บ่เคยกินข้าวแลง มันกิน โอ้โห เสียงท้อง เวลากินอัน หักขนมเฮาก็บ่กินเด้ เขา บ่ คือเฮาบัดเคร่งครัดเด้ นมก็บ่ให้กิน เขาจำกัด กินแต่น้ำอย่างเดียว แม่น เขาจำ นมก็บ่ให้กินนะ ฮะ เขาจำกัดเวลากิน เอา ไก่เพลเที่ยงไปก็กินหยังบ่ได้ คันบวช คันบ่ทันกายเพลก็กินได้ทุกอย่าง ยามมื้อแลงเด้อ กายเพลไปแล้วก็คือบ่ให้กินหยัง ให้กินแต่น้ำ ประมาณนั้น คันบวชก็ประมาณนั้นน่ะ คันกายโมงแล้วก็กินบ่ได้ โอ้ เด็ดขาดเนาะ หยุดกิน ถือศีลอีกบ่ เฮานี่เฮา ถ้าเฮาเข้าบวชเฮาอดบ่ได้ ยากเด้ เวลาไปนั่งไปหยังสมาธิเนาะ แม่น แต่กลางคืนมาก็ต้องไปสวดมนต์ กลางคืน ท่อง ท่องให้ได้เบิดเด้ แบบซุมเฮาต้องท่องให้ได้เบิด เวลามีงานเฮือนดี เฮือนนั่นเฮือนนี่นะ เฮาก็ท่อง ก็ไปสวด เฮาลืมไปละ ที่ท่องได้เบิดอยู่ ยามกลางคืนมา ยามพ่อเพิ่นสิพาเขาไปสวด เฮาบวชแป๊บเดียวนึง เฮาก็ยังท่องได้เบิดเลย จื่อเบิด จนได้ไปหันงานเฮือนดี งานนี่ก็เฮ็ดบุญเฮ็ดเฮือน เขาก็ไปเบิด เฮาบวช 10 กว่ามื้อ 14 มื้อ ภาษาสวดมนต์กัน ตัวหนังสือ ตัวหนังสือลาว แม่น ตัวหนังสือน่ะคือกันกับตัวหนังสือลาวเฮา แต่ว่าเวลาการเว้าการท่องน่ะ เฮาสิบ่ได้เว้าแบบ คือเฮาเล่าบ่ท่องเด้ บ่ได้เว้าแบบนั้นเด้ เฮาต้องแบบ เฮาต้องออกเสียงแบบยากเติบเด้ บ่ได้เว้าคือแบบ คือพระสวดน่ะนะ เห็นบ่เขาเจ้า ช่องนะ มันสิเป็นแบบปานนั้นน่ะ ยากอยู่เด้ การเป็นพระบ่แม่นง่ายเด้ อีหลี มันต้องท่องบทสวดให้ได้แต่ละ ต้องได้ทุกบท แล้วก็ต้องถือศีล หลักๆ ก็คือถือศีลให้ได้นะ แต่ว่าคนบ้านเฮามันส่วนหลายถือศีลบ่ได้ดอก อันนี้ข้อยบ่แม่นเว้าเด้อพี่น้อง ส่วนหลาย ต้อง พระ ต้องนะ ตัดขาดจาก ตัดขาดทางโลกทุกอย่างนะ แบบ ตัดขาดทางโลก เจ้าต้อง ใจต้องนิ่ง ข้อยน่ะบ่แม่นเว้าเด้ ไอ้เขาเจ้าเห็นข้อยถือศีลได้ เขาเจ้าจนว่าบวชเป็นยาคูซะ ว้าย บ่ได้วะ ให้ข้อยบวชเป็นยาคู เขาเจ้า ผู้ใหญ่เขาเจ้าเห็นแล้วแบบว่าเฮาถือศีลได้หั้นนะ แบบเฮาเป็นคนแบบว่ากลางคืนมาเฮาก็แบบบ่ได้อันนั้นเด้ เฮาก็ถือศีลได้ บ่ได้กินนั่นกินนี่เด้ บางคนเขายังกินนมเด้ แต่เฮานี่บ่ได้กินเลยเด้ นมเฮาก็บ่กิน กินแต่น้ำอย่างเดียว เขาก็เห็นมาเด็กๆ ก็ยังกินได้เลยแหละ บ่ แต่ว่าปกติเขาบ่ให้กิน แต่ว่าจำเป็นนะกินได้ สมมุติว่าเขา แต่ว่าเขาก็บ่ได้ห้ามร้อยแบบ ถ้าสมมุติว่าเฮามีโรคประจำตัวจังซี่ก็กินได้ เขากินพวกขนม กินพวกมาม่าก็ได้ บ่ อันน่ะผิดศีลแล้ว ผิดศีลได๋ เท่าที่เฮาแบบว่าเฮาอีนั่นมานะ เฮาเห็นมานะ อันนั้นแหละถือบ่ได้ แม่นบ่ เออ ผิดแล้วนั่น กินมาม่า กินหยังก็ คันว่าเป็นอาหารน่ะคือกินบ่ได้นะ คันว่ากินได้แต่น้ำ บ่แม่น แต่ว่าเขาถือแบบ เขาท่องได้เบิดทุกอีนั่นนะ เขาท่องได้เบิดทุกบทสวดบทหยังน่ะ เขาก็กินได้จักจังซี่ บ่เกี่ยว บ่เกี่ยวกับท่องได้บ่ได้ เกี่ยวกับศีล เขาปฏิบัติศีลได้ขนาดจังซี่ อันนั้นเขาเอิ้นบ่ได้เด้อนั่นน่ะ คือคนที่สิปฏิบัติศีลได้คือทุกอย่างอะ แม่นบ่ ในศีลแปดน่ะถือได้เบิดน่ะ บ่แม่นถือได้เบิดแล้วแหละอยากเฮ็ดหยังก็ได้ได้ บ่รอได้ ก็ถือเป็นอันนั้นน่ะ คันมื้อใดผิดเฮ็ด คันมื้อใดเฮ็ดเจ้าของว่าผิดศีล เขาเจ้าก็ไปปลงไปหยังก็เขาเอิ้นไปหยัง ประมาณยากเด้อ เหล้าเบียร์เนาะ แล้วก็อันนั้นอันนี้ทุกอย่างเลย มันมีหลายอย่างในศีลแปด ขนาดศีลห้าคนซุมื้อนี้ยังถือบ่ได้ ศีลแปดแฮ่งยาก เออ จังซี่เนาะ แม่น ยากก่อนสิเป็นพระที่ดี ที่ถือศีลได้ เฮาเห็น แต่ถือได้ก็ดี เฮาเห็นช่วงหนึ่งน้องชายเฮามา น้องชายเฮาเข้าไปบวชอยู่แล้ว น้องชายเฮาเข้าไปบวชเนาะ จักมื้อว่าเจ็ดมื้อ ผีหลอก ผีหลอกคู่มื้อ ผีหลอกนะ ผีหลอก ผีมานั่นซื่อๆ เขาเอิ้นผีมานอน เหี่ยวน อนก็นอนอยู่คนนี่ผู้เดียวนี่แหละ แม่นๆ เขาเอิ้นหยังนะ คนบวชใหม่มักพ้อ เขาเอิ้นหยังนะ นอนในแบบ หยังเขาเอิ้นกุฏิบ่ เขา เอิ้นหยังนะ กุฏิ นอนผู้เดียวนี่นะ จนแบบว่าจนจ้างคนไปนอนนำ มันแบบว่ากลางคืนมัน ผีอันนั้นนะ มันเล่าสู่ฟังเด้อ กลางคืนมันว่า กลางคืนน่ะมาเปิดประตูนะ เปิดประตูนะ เขาเอิ้น ไผก็ต้องพ้ออ้าย ไผบวชใหม่ แม่นบ่ แม่น เขาเอิ้นผีมาอีหยังแหละ เฮาลืมแล้ว ข่อยนอนบ่ได้อีแม่ เออ มันบ่อยากให้เฮาบวชประมาณนั้นหั้นนะ หลอก มันสิมาแบบหลอก มันว่า บางคนก็เลย ทั้งๆ ที่บ่มีคนบ่มีลม มันว่ามาเปิดประตูนะ เสียงเปิดประตูนะ แม่น แล้วก็มาเคาะขวดน้ำ มาเฮ็ดขวดน้ำล้มนั่น มันว่า คู่คืนมันว่าข่อยนอนบ่ได้ ซุมเฮาก็จนจ้างคนไปนอนนำ ไปนอนนำหมอน่ะ แม่น เฮาบวชใหม่ๆ ไผบวชใหม่นั่นแหละ สิเจอ แล้วก็เสียงย่างรอบอีนั่นนั่นแถวเทิงหัวน่ะ มันว่าย่างกะคน มันว่าย่าง แต่กะหาเบิ่งก็บ่มีหยัง บ่มี บ่เห็นหยัง มันสิเป็นแต่เฉพาะคนบวชใหม่ ไผบวชใหม่ก็สิแนวนั้นแหละ จักเขาเอิ้นอิหยังแหละ เฮาลืมนะ ตอนแรกเฮา เขาก็บอกอยู่ ตอนแรกซุมเฮาก็บอกว่า แมวบ่จัก มันเปิดมันดันแมวมาบ่จัก บ่มี มันว่าบ่มีหยัง กลางคืนมันว่า กลางคืนน่ะมันว่าข่อยก็นอนซ้อมเบิ่งอยู่แล้ว มันว่าสิมีไผ บ่มี บ่มี ก็บ่มี แต่ว่าเสียงเปิดประตูน่ะก็ได้ยิน มันว่าก็เปิดประตูน่ะ มันว่าคือคนนี่ มันสิพ้อแต่เฉพาะคนบวชใหม่เขา ผู้ใหญ่เขาก็สิบอก เวลาไปบวชใหม่นั่นล่ะ เขาก็สิบอก ตอนเขาบวชใหม่คือกัน ก็สิแบบนี้แหละ เฉพาะคนบวชใหม่เด้ บวช เพราะว่าเฮา ถ้าสมมุติเป็นเฮานะ เฮาคิดในใจ ถ้าเป็นเฮา กูสิบ่ได้ดอก กูได้อันนี้เนาะ นั่นแล้ว ห็นบ่ คนบวชใหม่จะบ่ค่อยหลาย เห็นบ่ นอนผู้เดียวโล่งๆ เบิด แม่น หม่องกุฏิน่ะมันโล่ง บ่ได้นอน นอนไผนอนมัน โอ้โห บ่ได้มีไผมานอนนำ คิดว่าสิมีจงมีจั่ว หรือว่าไปนอนอยู่ในหอ บ่มี เฮาคิดจังซี่นะ เฮาคิดนะ นอน คันยามนอนก็บางเทื่อก็นอนกองกันนั่นแหละ มันบ่มีบ่อนนอนก็นอนกองกันอยู่ในกุฏิ ถ้าไปนอนโล่งๆ เช้าก็นอนบ่ได้เด้อ บ่ได้ห้องไผห้องมันนะ เฮาสิเว้าสิฟังให้ เว้ามายังอยากหัวอยู่ เฮาบ่เคยบวชเด้ ก็เจอพ้อทุกอย่าง บ้านนี้ย่างบิณฑบาตอ้อมบ้าน บ้านเฮาบ้านบักใหญ่เด้ แต่ละเช้าตื่นแต่ตี 5 ย่างบิณฑบาต คันกายเวลาก็บ่ได้เด้ กาย 8 โมงก็บ่ได้ ต้องไปบิณฑบาตตั้งแต่ตี 5 ลุกตั้งแต่กุฏิ พัดยามหนาวซะ เฮาบวชได้ หัวพะโลนบัดนี้ หนาว หนาว เย็นหัวจังเจ้า เฮาบ่เคยหัวโลนเด้ วันนี้ยามหนาว ทั้งกลางคืนกลางเว็นมันถึงช่วงยามหนาวหั่นเด้ ปัดหัวพะโลนสินอนแล้ว เย็นหัวจักจ่อยอยู่แบบ ย่างบิณฑบาตกับปาตีนบัดนี้แล้วเจ็บ เจ็บแบบ ย่างปาตีนเฮาบ่เคยเด้ หมอบอกว่ากลางคืนก็เย็น เย็น หมอว่า บัดนี้ตอนดึกๆ เนาะ สมมุติว่าวันศีลก็สิให้ไปตีอิหยังนะเขาเอิ้น ตี ตี เดี๋ยว ระฆัง ห่อส้มหยังเนี่ยมา ห่อส้มมา ฮะ ห่อส้มมา ข้อยถือมา แซ่บอยู่ แซ่บ นี่จะแนวกินอาหารเช้าพี่น้อง โอ้ย พอดมอยู่ว่า กินแล้วจะสิผัดบักเขือยาว ถ้ากินได้บักเขือยาว อย่าเอาได้หอมออกมาเด้อ บ่แม่นเสื่องมาล่ะบ่จัก จะสิผัดแต่หมากโคตรๆ เจ้าบ่ต้องกินอันว่า เป็นตาแซ่บต้องไปเสี่ยงน้ำบัก เวลาข้อยกินข้อยก็เสียโคตรตาม บักเขือไม่เสี่ยงเป็นตาแซ่บ จักหน่อยระวังเราไปเอาในห้องแล้วมาผัดเจ้าแล้ว ตัวนี้เราก็เอาไว้แล้วมันใหม่ เสียว เสียว ยันเราไปเอาในห้องมาผัด เจ้าเห็นบ่ เห็นคืนนี้นะ เห็นเราเข้าบ่ เออ เพิ่นมาแต่อาบน้ำที่เพิ่นคือเขา หาเว้ากับเรา เราบ่ได้เคยเอาเข้านะ เสื่องเท เสื่องเทแพงเอาไปอยู่ดิ เอาความจริงมาเว้าเล่นอีกเลย ก็สิซุ่มแซวกันอยู่นี่พี่น้องเนาะ นั่งเล่นนั่งหัวกันอยู่นี่แหละ นั่งเบิ่งสร้างเฮ็ดเฮือนให้แม่เฒ่ามาลา พี่น้อง ยังในตู้ ลุกบ่ได้ เดี๋ยวจักหน่อยจักสิออกมานั่งเล่นนำกันเนาะ บรรยากาศดีเด้อพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง มาเว้านัวหัวม่วนเนาะ มาเล่นกับไอ้ลีโอกับบ่าววง แล้วก็อำมาลาเนาะ ม่วนซื่นคือเก่าพี่น้อง เจอกันทีไรบันไลทุกครั้ง ไปแล้วพี่น้อง สบายดี ไป